굿쇼. 가자 가자 가자. 여러분, 지금 구한 이 자갈로 오늘 저녁에 이 촉촉하고 노릇노릇한 돼지 자갈구이를 한번 해보도록 하겠습니다. 자, 이거 노릇노릇하고 촉촉하게 구워가지고 이 구독자 여러분과 이 1800만 직장인 여러분들의 눈과 코와 입과 귀 오감을 한번 자극시켜 보도록 하겠습니다. 멋진 돼지 자갈구이가 탄생할 것만 같습니다. 자, 가시죠. 자, 오늘 앞다리살. 자, 데코레이션 한번 해야죠. 오늘 앞다리살은 항정살은 없습니다. 그래도 뭐 비계하고 이 살코기의 이 비율이 좀 적절하게 그런 거 좀 골라왔는데, 맨날 제가 항정살 다 가져오면 다른 사람들 항정살 못 먹겠죠. 고기질 좋다. 오늘 1차는 자갈구이입니다. 자갈구이. 자, 자갈구이를 하려면 자갈을 닦아야 되겠죠. 듬뿍 올려가지고. 자, 돼지 자갈구이 자연인 이대로만의 방식으로 자 한번 구워보겠습니다. 자, 3분 만에 얼추 익었습니다. 자, 이거 옮겨가지고 구워보도록 하겠습니다. 굿쇼.
끝장 나쁘다. 와. 자, 오늘은 다른 소스 없이 소금만 밑간만 해서 먹겠습니다. 고기 본연의 맛. 아, 돼지 자갈구이. 자, 이 비주얼 어쩌깁니까? 와. 오. 자, 여러분께 이 고기 비주얼 한번 보여드려야 되지 않겠습니까? 와. 자, 돼지 자갈구이입니다. 와. 이거 뭐 진짜 말로 설명 안 되는 비주얼인데요. 와. 아, 이 반전주 막걸리 오늘 야, 한 맛 더 나는데요. 자, 자이님 살아있네. 아. 음. 와. 와. 자갈구이. 와. 자. 아빠 소금 쳤다. 아, 이빨로 딱 깨물어. 안 돼. 이빨도 뜨거운데 나는. 아. 음. 음. 자연인 가자. 아. 다 먹었어? 밑에 맛있지? 이빨 딱 깨물어. 음. 와.
가자, 가자, 가자. 아, 와 이거 이 자갈구이, 와 돌판보다 조금 더 매력이 있습니다. 와 이 맛이 이게 촉촉하면서 바삭한 게, 와 이거 볼까? 음. 음. 와. 와 고기만 홍콩 가뿐다. 와 맛이 있나 없나? 자 저도 한 잔 싸가지고 여러분들께 달려가겠습니다. 자 자이님 가자. 자이님 가자. 아 맛이 있습니까? 추워요. 김치. 아, 아. 아. 와. 음. 맛이 기가 막힙니다. 어떻습니까? 맛있어요. 크게 해주세요. 맛있어요. 그렇지. 자, 짠. 짠. 직장인 가자. 음. 아. 와 진짜 이 반전주 4리터에 만원 주고 샀거든요. 와 맛이 기가 막힙니다. 오늘 컨텐츠 많이 찍는다고 좀 땀을 흘렸더니 와 오늘 비록 달집은 못 태웠지만은 고기를 태웠네요. 와 맛있죠? 야! 도둑 고양이. 썩 물러가라. 아빠한테 혼나기 싫으면. 그렇지. 자, 먹을 수 있겠어 이거? 잠깐만 잘라줄게. 응. 먹어. 아 고기 맛이 있습니까 없습니까? 맛있어. 얼만큼 맛있습니까? 음, 음, 아 뜨거. 이 세계에서는 한 번밖에 못 먹어볼 맛. 이 세상에서 한 번밖에 맛볼 수 없는 맛이죠. 와
화이팅! 아하! 자, 아빠도 이거 딱 묵은지에 싸가지고 이 히말라야 핑크 솔트에 이 밑간을 했거든요. 참 좋습니다. 진짜 춥지? 요거 하나 더 먹고 들어가. 미치고 와. 하나 더 먹을까? 먹어? 들어간다. 와. 맛이 어떻습니까? 아이고. 자, 저희 아들은 떠났습니다. 자, 저는 1차 요거 마무리하고 2차에 저 또락에서 잡은 메기로 이 자연인 이대로만의 이 메기구이로 찾아뵙도록 하겠습니다. 이 메기구이 짱어 민물짱어 저리 가랍니다. 제가 뭐 좀 사설함 길지만 하여튼 여튼 제가 어릴 적 먹어본 이 메기구이는 짱어구이보다 맛있다는 이 내 기억이 돼 있거든요. 자, 이거 막장하고 2편에서 이 메기구이로 찾아뵙도록 하겠습니다. 자연인 가자. 아. 음.